기침, 검사, 흉부 X선, 부부동 X선, 흉부 CT, 폐인 기능 검사, 기관지 확장세 반응 검사, 객담 가래 검사, 일반 혈액 검사 CBC, 염증 수치 CRP, 알레르기 검사 마스트, 상부 위장관 내시경. 치료, 기침 때문에 밤에서 잠도 잘 못 주무시고 갈비뼈까지 아프시니 우선 기침을 가라앉히는 진해제와 가래를 묻게 해주는 거담제를 처방해 드리겠습니다. 상기도 기침 증후군, 후비로 증후군, 1세대 항히스타민제 및 비충혈 제거제, 기침용 장식, 흡입용 스테로이드제 및 기관지 확장제, 위식조 역류 질환, 위산부비 억제제 PPI 및 식습관 교정, 약물 유발사 기침, ACI 교체, 폐렴 결핵, 항생제 또는 항결핵제. 교육, 계속되는 기침 때문에 사람들을 만나기도 신경 쓰이고 밤에 잠도 제대로 잘 못 주무셔서 정말 많이 피곤하시겠습니다. 흡연은 기침을 악화시키고 폐암이나 만성 폐질환의 가장 큰 원인이 되므로 전자담배를 포함해서 반드시 금연하셔야 됩니다. 필요하시다면 금연 클리닉을 연결해 드리겠습니다. 따뜻한 물을 자주 드시면 가래가 묽어지고 목의 자극이 줄어들어 기침을 가라앉히는 데 도움이 됩니다. 실내가 건조하지 않게 가습기를 사용하시거나 젖은 수건을 넣어두시고 찬 공기나 먼지에 노출되지 않도록 외출 시에는 마스크를 꼭 착용해 주십시오. 위식적 역류가 의심되므로 식후에 바로 눕지 마시고 야식이나 커피는 피하십시오. 기침할 때 피가 섞여 나오거나 갑자기 숨이 차고 가슴이 심하게 아프거나 열이 팔팔 나면서 살이 계속 빠지면 응급 상황일 수 있으므로 즉시 큰 병원으로 오셔야 합니다.